이거 지금 다 골라놓은 거네요? 응. 와, 그래요. 얘는 다 먹을 거라고요? 예. 아, 그렇게 뭐, 예, 하고 그래요? 내가 뭐, 당신 상관이나 돼요? 부부간에 뭘 그렇게 얘기를 하고 그래요? 안 그래도 상관이죠. 아니, 뭐, 저기 뭐야, 이렇게 저기, 카메라만 갖다 대면 갑자기 예, 예 하고 그래요. 그리고 얘를 이제 이식할 거죠? 밭에다가? 아 예. 쟤는 저기 돌아지고, 어느 거요? 저거요? 이거? 예, 예. 예, 예. 아, 그거는 이제 아, 예. 먹을 거고요. 돌아지고. 얘, 근데, 네, 당신이 웬일로 이렇게 밭두덕을 한 20cm를 올려서 이렇게 팠네요? 오, 그러게요. 그거 보면 항상 더덕밭이 이렇게 그냥 민자였었는데 어째서 이렇게 올리기를 하셨어요? 애쓰고 올리셨네. 바닥이 네. 물받침이 잘 안 돼서 썩는 것 같은 생각이 들어서 이렇게 올린 거죠? 그럼요. 바닥이에요. 아, 이 송이 안에. 봐봐요. 당신이 이 장갑 벗고서 한번 이렇게 씨 있는 것 좀 씨예요. 보여줘 볼래? 아니, 그거 말고 송이에서 있는 거. 뭐 씨앗이 이게. 통에서 있잖아요. 날라가요 이거. 그러네요. 가벼워가지고. 한번 씨앗 정말 특이하게 생겼네. 네네네. 이 더덕도 풀이 엄청 잘 나오죠. 여기도 아주 더덕 어릴 때도 정말 풀이 잡초인지 더덕인지 구분이 안 될 정도로 엄청 많이 밀려 나와요. 그래서 어릴 때부터 풀을 열심히 뽑아줘야 돼요. 그래야지 더덕을 키울 수 있습니다. 그리고 그거 세워주는 건 언제부터 세워줘요? 지주대는 얘가 넝쿨이 벗어 올라가기 때문에 지주대를 세워줘야 돼요. 그래서 이렇게 어릴 때는 그냥 나뭇가지만 꽂아주는 거예요. 넝쿨 뻗기 시작할 때, 그쵸? 씨앗 빼고 남은 것도 이렇게 또 뿌리네요. 이건 완전히 남편의 집. 아니, 백도라지씨예요? 와, 까마네요. 근데 백도라지니까 하얘야 되는 거 아니에요? 백도라지씨 정확해요? 이제 캐고. 그러게 말이에요. 어머. 캐라고 그거? 백도라지가 씨앗이 까매서 보이지도 않아요. 여기는 백도라지를. 백도라지가 너무 잘하시네. 백도라지씨는 예 맞아요. 엄청 잘해요. 네. 덮어요. 이것도 살짝. 그거
더덕 여기다가 이제 캤던 거 이식하려고 이렇게 파는 거예요. 예. 이렇게 깊이 파야 되죠? 예. 왜 이렇게 깊이 파야 돼요? 아이, 더덕이 크니까요. 더덕이 커서요? 그 엉덩이 의자 좀 가져와서 깔고 앉아서 할 걸. 아유, 못해요. 아유, 그래야죠. 그 무릎 아파서 어떻게 해요, 무릎. 괜찮아요. 아, 요런 식으로. 그러면 이거는 1, 2년 사이에 그냥 뽑아 먹으면 되는 거네요. 수확할 이게- 수 있는 거네요. 내년에 먹을 것이니까 이렇게 내년 심는 봄에 거예요? 캐서 먹을 거예요. 네. 굵은 거는 이렇게 심고 장 거는 네. 그냥 쭉 뿌려버리죠. 아, 그럴 거예요? 네. 그래도 다 알아서 싹이 나오니까 아까 파 심듯이 굵은 거만 이렇게 심는 거라고요? 그죠? 뭐 어떻게 장 걸 다 씌워? 아, 그래요? 그럴 굵은 거예요? 거만 카메라에서 찍어요. 네, 이렇게 굵은 거만 세워 놓는 거고 장거는 그냥 뿌려 놓으면은 땅에 흙에 닿으면은 지네들이 또 나와서 다 이리저리 자라니까 그렇다 이 말씀이시죠? 그렇군요. 이제 흙 덮어봐요. 어떻게 덮으실 건지. 네, 요렇게 가지런하게 놓고 그 다음에 흙으로 덮어줍니다. 네, 와, 이거 더덕 이식 이렇게 하면 되는 겁니다. 그러니까 이렇게 해서 더덕 드시고 건강들 하세요. 당신 수고하세요. 계속 이렇게 심으실 거죠? 가요? 네네.